ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్ షేడ్స్ ఆఫ్ రోజ్. ఎంతో హెల్తీ అండ్ టేస్టీ క్యారెట్ హల్వా ఎలా చేయాలో వీడియో చూసేద్దామండి. ఇప్పుడు ముందుగా క్యారెట్ హల్వాకి కావాల్సిన పదార్థాలు: క్యారెట్ తురిమి పెట్టుకోవాలండి పక్కన, అలాగే 1 లీటర్ పాలు, డ్రై ఫ్రూట్స్ కొన్ని, చక్కెర ఒక 1/2 kg, యాలకులు కూడా కొన్ని తీసుకొని మిక్సీలో పౌడర్ చేసి పక్కన పెట్టుకోవాలి. ఇలా చేయటం వల్ల యాలకులు ఫ్లేవర్ అనేది హల్వా అంతా ఉంటుంది. అలాగే కోవా ఇంట్రెస్ట్ ఉంటే కోవా కూడా యాడ్ చేసుకోవచ్చు, ఉంటే ఇంగ్రీడియంట్స్లో కలిపేసుకోవచ్చు అండి. ఇక డ్రై ఫ్రూట్స్ కూడా తీసుకొని స్మాల్ పీసెస్గా చేసి నేతిలో వేయించి పక్కన పెట్టుకోవాలి. ఇప్పుడు స్టవ్ వెలిగించి ఒక ప్యాన్ పెట్టి అందులో నెయ్యి వేసి మనం తురిమి పెట్టుకున్న క్యారెట్ను అందులో వేసి బాగా ఫ్రై చేయాలండి. ఎలా అంటే ఆ వాటర్ అంతా ఇంకిపోవాలి, ఆ విధంగా ఫ్రై చేయాలి. చేసిన తరువాత ఇందాక 1 లీటర్ పాలు తీసుకున్నాం కదా, ఆ పచ్చి పాలు అవి కూడా ఇందులో యాడ్ చేయాలి నీరు ఇంకిపోయిన తర్వాత. సో బాగా కలుపుతూ ఉండాలి, లేకపోతే అడుగంటుతుంది. సో ఈ పాలు కూడా ఆ క్యారెట్ తురుములో కలిసిపోవాలి, అసలు కనిపించకూడదు. మనం గెరట పెట్టి చూసుకుంటూ ఉంటాం కదా, సో పాలు అనేవి కూడా ఇంక ఉండకూడదు. ఇంకా అలా బాగా కలిపి పాలన్నీ కలిసిపోయిన తర్వాత షుగర్ యాడ్ చేయాలండి. ఇప్పుడు షుగర్ కూడా మనకి రుచికి ఎంత అంటే కొంతమంది ఎక్కువ ప్రిఫర్ చేస్తారు, సో దాన్ని బట్టి చూసుకొని వేసుకోవాలి. ఇప్పుడు ఆ షుగర్ కూడా అందులో బాగా కలిసిపోయిన తర్వాత మనకి చూసిగానే అర్థమైపోతుంది. సో ఇప్పుడు అందులో యాలకుల పొడి ఉంటుంది కదా, ఇందాక ఫస్ట్లో మనం పౌడర్ చేసి పెట్టుకున్నాం కదా, ఆ పౌడర్ను అందులో యాడ్ చేసుకోవాలి. యాడ్ చేసుకొని బాగా మిక్స్ చేయాలండి మొత్తం హల్వా అంతా. మిక్స్ చేసిన తర్వాత కోవా కూడా తీసుకొని అందులో యాడ్ చేసేసుకోవాలి. టేస్ట్ చాలా బాగుంటుంది. ఇప్పుడు డ్రై ఫ్రూట్స్ కూడా అలాగే మొత్తం యాడ్ చేసేసుకోవాలి. అంతే అండి, హెల్తీ అండ్ టేస్టీ క్యారెట్ హల్వా రెడీ. చాలా బాగుంటుంది. ఫెస్టివల్స్ కానీ ఏదన్నా ఇంట్లో ఎవరికైనా స్పెషల్ బర్త్డేస్ వస్తుంటాయి కదా, ఆ డేస్కి కానీ క్యారెట్ హల్వా చాలా బాగుంటుంది తినడానికి. ఇలాంటి మరికొన్ని వీడియోస్ కోసం నా ఛానల్ను సబ్స్క్రైబ్ చేయగలరు. మీకు కానీ నా వీడియో నచ్చినట్లయితే ఒక లైక్ చేయండి. మీరు ఇచ్చే ఒక లైక్ వల్ల ఈ వీడియో మరికొందరికి యూజ్ అవుతూ ఉంటుంది. అందరికీ ధన్యవాదాలు. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్.